나도요. 고마웠어요. 뭐가요? 같이 말고. 저기요, 방해하려는 건 아니고요, 언니. 저는 20살이 구성인데요. 언니, 이번 달 말에 공장 그만두신다면서요. 그래서 그만두시기 전에 그냥 말 한번 걸어보고 싶어가지고. 보셨구나. 아무튼 축하해요, 언니. 언니 대학 합격했다고 그러던데? 좋겠어요, 언니는. 대학 가면 미팅도 하고 남친도 생기고. 그쪽은 아닌데 꼭 가야 할 곳이 있어서 가는 거예요. 꼭 가야 할 곳이 어딘데요? 삼성요? 현대요?